హాయ్, నా పేరు రమేష్. నేను హెడ్రో ల్యాబ్స్ కాజీపల్లి యూనిట్లో వర్క్ చేస్తున్నాను. నేను గత కొన్ని రోజులుగా లెఫ్ట్ ఇంజినల్ హెర్నియా గురించి బాధపడుతున్నాను. అప్పుడు నాకు ఏం చేయాలో తెలియదు, చాలా భయం వేసింది. మా ఫ్రెండ్స్ కొంతమందికి ఇలా చెప్పాను, నా క్లోజ్ ఫ్రెండ్స్కి. చెప్పిన తర్వాత వాళ్ళు ఇట్లా ఓమ్ని హాస్పిటల్లో డాక్టర్ వనరాజ్ సార్ లాప్రోస్కోపీ సర్జన్ అని చెప్పి అన్నారు. నన్ను కూడా ఫేస్బుక్లో సెర్చ్ కొట్టమన్నారు. కొట్టాను. సెర్చ్ కొట్టిన తర్వాత ఫస్ట్ నేను సార్ని కలిసే ముందు కూడా చాలా భయపడిన తర్వాత వనరాజ్ సార్ నాకు ఇలా చాలా సింపుల్గా చెప్పారు, ఇదేం కాదు, లాప్రోస్కోపీ సర్జరీ, ఇది చేస్తే మీకు చాలా ఫ్రీగా ఉంటుంది, అసలు మీకు పెయిన్స్ కూడా అనిపించదని చెప్పారు. ఆ తర్వాత నేను వచ్చి ఇక్కడ హాస్పిటల్లో అడ్మిట్ అయ్యాను. కానీ సార్ బెస్ట్ సర్జన్ హైదరాబాద్ ఓమ్ని హాస్పిటల్, డాక్టర్ వనరాజ్ సార్. సో నాకు అసలు సర్జరీ చేసినట్లు కూడా అనిపించలేదు. కానీ లాప్రోస్కోపీ చేసిన తర్వాత నేను నెక్స్ట్ డేనే నడిచాను బెడ్ మీద నుంచి. అంతకుముందు నేను కొంతమంది కన్సల్ట్ అయితే ఇది చాలా ప్రాబ్లం అని చెప్పారు, కానీ 1 రోజు అని చేసిన తర్వాత నాకు అసలు ఆ ప్రాబ్లమే లేదని చెప్పారు. సో నేను చాలా హ్యాపీగా ఉన్నాను. ఇప్పుడు ఇక్కడ హాస్పిటల్ ఫెసిలిటీస్ కూడా చాలా బాగున్నాయి. సో థ్యాంక్స్ టు డాక్టర్ వనరాజ్ సార్.